ลมโวยโวยเด้อมื้อนี้ บักนาวข่อยรุ่นใหม่เด้อนี่นะ กำลังปลูกอีกแล้ว ปีนี้บ่หลายคือปีกายนี่เนาะ มันสิบาปีใด ปีนี้หลาย ปีหน้าบ่หลายว่าซั่น แต่ก็พอได้กินอยู่นี่นะ มันคือเป็นจังซี่วะ โอ้ ใบมันเขียวเหลียวบ่เห็นดอก หมากกำลังน้อยๆ นี่เด้ อีกเดือน 2 เดือนพุ้นแหละจะกินได้นี่ หลายอยู่เด้ มันหักเหลียวบ่เห็น มันเขียว อันนี้อัน ดอกหมากลำไยนี่นะ ดกอยู่เด้อพี่น้อง สิจับอยู่ได้นี่นะ เห็นบ่ หมากมันหลายอยู่ ปีกายนี่ต้นทางในนี่บ่หมาก ปีนี้หมากหลายอยู่นะ ปีนี้สิได้หลายอยู่ได้นี่นะ นี่กกทางในนี่หมากหลายๆ นี่ มีสองกก กกทางนอกกับกกทางในนี่เด้ จับเลยตินี่ หมากน้อยๆ นี่มันหักคือเป็นในนั้น คือหมากแข็งกระเดอยู่ว่ะ กกลำไยเด้อ อันนี้หมากลำไย คันมันจับนี่ก็ถือว่าหลายได้นี่นะ นี่ แต่ว่ามันจับแล้วนี่นะ ดอกมันหล่นหมดเลยเด้ แต่ว่ามันสิเต็มบ่หน่วยมันน่ะ คือเป็นแค่แยะอยู่ นะ ดกเติบปีนี้ ว่าสิมาเก็บเอาอันนั้น ดอกมันต้นนะนะ ไปเฮ็ดซุป โอ้ หมากชมพูเห็นหมากแล้วได้ปีนี้นะ เพิ่นตัดง่ามัน 3-4 ปีพุ้นติบ่หมากนี่ เบิ่งแหน่ หมากแล้วเด้นี่ อันนี้หมากชมพู หมากชมพูเด้อ เห็นบ่ นี่ มันแดด 5 โมงแล้วยังแดดอยู่นี่นะ นี่ อันนี้หมากชมพูเด้อ หมากชมพูนี่ ใกล้ต้นมันต้น ใกล้ต้นหมากลำไย อุ้ย แดด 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 หมากชมพู นี่ หมากแล้วปีนี้ ดกเติบได้นี่นะ ใบหลายๆ อันนี้หมากม่วงเด้อ นี่เด้อ เบิ่งอีหยังนะ คือว่าเด้อเด้อ หมากม่วงก็คือเป็นกระปูดกระปีดอยู่นี่ นี่กำลังกินส้ม นี่ หมากม่วง หมากม่วงข่อย กกน้อยๆ ก็พอได้กินย้อนได้นี่ ได้อันเมาเห็ดเบื่อเห็ดนะ มีหยังกกมันคือเอ็นไปเบื้องนี่แหละบัดนี้ ฮะ ค้ำแม่นี่มันสิหักเลยนี่นะ ค้ำมาคืนมาสิ ค้ำให้มันซื่อแม่นี่มันหักได้นี่นะ นี่มันเอ็นนี่นะ มันบ่ได้มีจ่องอีหยังเลยอันนี้นะ นี่ นี่ พวกนี่แฮงดกนี่ หาไม้มาค้ำขึ้น ก่อนมันสิหัก มันอ่อนได้กกมะม่วงนะ นี่ นี่ ลมมาก็สิหักแล้วนี่นะ เออ กกหมากพีลา บ่เห็นเนาะ มันมืด ป้าด ตัวหมากบักหลายเด้อ ปีนี้ก็ได้ พี่นะ หมากพีลา หรือว่าหมากทับทิม นี่ หมาก เป็น 100 หน่วยพุ้นติ กกนี่ คู่ปีหั้นก็ดกดกเลย ตัดงาเลย อันนี้หมากกระทัน กำลังหมาก หมากหล้าหมู่เนาะตัวนี้ หมากหล้าหมู่ได้กินนำหลังแล้วนี่ หมากกระทัน นี่ กกน้อยๆ ก็พอได้กินยอดมันเด้ นี่เด้ หมากกระทัน หมากพุทรา บ้านเฮา บ้านไทยว่ะ พี่น้องคนไทยเพิ่นว่าพุทราบ่ ต้นผักอีหุ่มนี่ก็เลยบ่ได้เอาลงดินเนาะ แล้วก็เลยบ่ใหญ่จักเทื่อ เบิ่ง นี่ หมากทับทิม พี้ ทางลุ่มพี้เต็มอยู่พี้นะพวกเจ้าเอ้ย ปีนี้สนุกกิน หวานคือหยังนี่นะ แซ่บกบหมากพิลาต้นนี่ หวานแล้วก็เม็ดใหญ่ มีหยังวิโรจน์ หมากกระถินกับพอดีกินกับตำบักหุ่งนี่นะ นี่ เห็นบ่ อ่อนๆ จ่งให้มันแก่ ตำบักหุ่งแล้วแกะใส่กินแซ่บ กกมะแขว่งกะดกเลย ปิดออกสิเบิดเลยเด้ ต้นมะแขว่ง มะเขือพวง เป็นหลายๆ ปีนี่ งาจะ งาจาง นี่ เฮ็ดแกงเผ็ดเนาะ แกงเขียวหวาน ข้อยนี่มักใส่แต่ลาบเทา หลายเด้ นี่ เก็บไปก็บักละหลายละ ย่านมันแก่ถิ่ม เก็บให้หมู่ไปกิน นี่ มะกระถินข้อย ดกคักขนาด แล้วก็บักหุ่ง หมากแต่ปีกายนี่ ปิดลงมาหมดเลยแหละ นั่งปงใหม่ หมากแต่ปีกาย หมากเก่ามัน มันบ่ใหญ่นะ เป็นโคลนคนเข้ม ผักบัวละพานี่ต้นแต่ปีกายนี่ได้นี่ บ่ตายเสย หมากลำไย ดอกเต็มอยู่ คันหมากเบิดนั่น โพ้ สนุกกิน หล่นเบิดเลยเด้ มีแต่หมากมันได้หั่นน่ะ เอ๊ะ หมากนาวเบื้องนี่หลาย เอ๊ะ หลาย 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 หลายอยู่ข้างนี่ หมากนาวอันนี้กินแซ่บ ส้มแซ่บ บ่มีใน เปลือกบาง พุ้นน่ะ มีอยู่หน่วยใหญ่ๆ รุ่นเก่าก็ยังอยู่นี่เด้ เอ้ย มื้ออื่นสิตำบักหุ่งกินก่อน ปลูกหัวสีไข่ ปลูกใหม่ สิติดบ่น้อ มาเบิ่งบักยมข่อยเด้อบัดนี้ ใหญ่หลายเติบแล้วเด้อ นี่เด้อ นี่ เบิ่งบักยมพุ้นเด้ หมากกะป่ำกะปีอยู่ หมากเบิดคู่หน่วยเด้อ นี่เด้อ ใบมันปกเบิด เริ่มใหญ่แล้ว จักหน่อยก็ได้กินแล้วนี่นะ โอ้ย ดกอีหลีปีนี้ ปีหน้าแฮงสิดกนี่นะ ข้อยว่า คันมันได้เป็นปีหนึ่งแล้ว มันดกได้ต่อไปนะ นี่ โอ้ย คันข้อยสิบิดใบมันออกหลาย ข้อยย้านคนเขามักย่างแถวหน้าบ้านข้อยนี่ เขาเอ็กเซอร์ไซส์ยามมื้อเช้ามื้อแลง ยามบ่อยู่เฮือนนี่เขามาลักเอาเบิด สิ โอ้ย ใหญ่แล้วเด้อพวกเจ้า ใช่ มันหากเป็นหมากยมส้ม สิกินได้อยู่บ่น้อข่อยเนี่ย กินส้มบ่เก่งเด้ แต่หมากหุ่งยังบ่มักละ ปลูกพอได้แยงนี่แหละพวกเจ้าเอ้ย บ่มีแนวเฮ็ด กินข้าวกินน้ำแล้ว ก่อนสินอนก็มาเลาะเบิ่งสวนนี่เด้ ป๊าด โต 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 งานี่โพดโพ ตาย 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 หลายอีหลี กำลังใหญ่ อุ๊ย ตาออนซอนเนาะ เป็นตาออนซอนได้ข่อย ข่อยนี่ มักออนซอน แต่กินบ่ปานใด หยัง อิหยังก็อย่า ป๊าด ต้นแต่งาดกๆ พี่น้อง มาเด้อ ไผอยู่แถวนี้อีก 2 เดือนมาเอาเด้อ มาเอาไปกิน ข่อยย้านบ่ทันพวกย่างนี่ที่เขาสิมาเก็บเอาของข่อย นี่ งานี่กะดกนี่ เป็นคู่งา เบิ่งในกกมันนี่นะ เตี้ยๆ ท่วมหัวข่อยนี่นะพวกเจ้า ท่วมหัวยื่นมือข่อยเท่านั้นแหละ นี่ กกมันอยู่ลุ่มพุ้น มีแต่งาแตกขึ้นมาเบิ่งเนี่ย สอง สี่ หก แปด เก้างาเด้อ แม่นบ่ งาใหญ่ทั้งลุ่มนี่นะ สอง สี่ หก แปด เก้า โอ้ เก้างา มันสิออกหลักเก้าได้เลขนี่นะ นี่ เบิ่งแน่นี่นะ ลูน่าน้อยข่อยมันเก็บกระเถิงน่ะนะ อีหล่าน้อยนะ เมือละเด้ เมือมื้อวานนี่ มาเบิร์ธเดย์แกรนด์มา มาเลทหน่อยหนึ่ง เพิ่นก็เข้าโรงเรียนเนาะ อุ้ย งานี่กะดกนี่ เป็นคู่งาเด้อ มันเป็นห่างกัน มันบ่อันนั้น บ่คือกกใหญ่บ้านเฮาเนาะ ลามแต่ต้นจนฮอดปลาย เบิ่งเนี่ย งานี่ ป๊าด โต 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 พวกเจ้า โอ้ย ข่อยออนซอนขนาด ออนซอนเด้ ข่อยปลูกหมากถั่ว โอ้ย มันสิได้กินยอดอยู่บ่นี่นะ หมากถั่วอันนั้นนะพวกเจ้า หมากถั่วสีอิฐนะนะ ได้แนวมาแต่น้องสาวข่อยเพิ่นเอาให้ หมากถั่วนี่ตำแซ่บคือหยังนี่ มันซี้นมันหลาย เป็นน้ำสั่วๆ พุ้นตำตาย ข่อยว่าสิตัดใบอีเลิศถิ่มมึงนี่ ให้ใบใหม่มันโป่งกองโป่งแกงแปงอยู่นี่ ผักแพว หาก็ขึ้น ผักแพวข่อยมีสองคู่นี่เด้ ข้างนี่คือเขียวงามเนาะ ตัวนี้ดึงมาบงใหม่อันนี้นะ ยังเหลืองอยู่ แบ่งออกมาแต่คู่นี่ ผักแป้นข่อยก็มีเด้อ แกงขี้เหล็กก็ใส่แซ่บเด้อพวกเจ้า แกงขี้เหล็กแล้วเอาผักแป้นผึกลง ขั่วหมี่ ข่อยมักใส่ขั่วหมี่ กินกับตำบักหุ่งก็แซ่บเด้ คันผู้มักนะ เฮาเฮ็ดพันหย่อขาว เฮ็ดแบบห่อหย่อขาวนะ ใส่แซ่บผักอันนี้ ผักแป้น หน่อไม้ ขึ้นไปปีนเอาหน่อไม้อยู่เทิงภูได้แหนงมัน สิไปต้ม แล้วก็ไปซื้อเอาอันหน่อไม้สดอยู่ตลาดจักสี่ห้าหน่อมาใส่ อันนี้ต้มเอาน้ำขมมัน เพราะหน่อไม้ตลาดมันบ่อยากขมหั้นนะ หน่อไม้ข่อยมันขมแซ่บ มาปอกก็สิได้ดอกถ้วยน้อยหนึ่งเด้ ย้อนหมากอึข่อย หมากอึน้อยใส่น้ำ มื้ออื่นวันศุกร์ จั่งสิแกง หน่อน้อยๆ อย่างเดียวนี้นะ ปอกเอาบ้องมัน แกงแซ่บคือหยังนี่หน่อไม้นี่ มันลำบ่ใหญ่ หน่อมันออกมาก็เลยน้อย Hi แวม Hi แวม เฮ้ย ฟื้นมาเลย หมาข่อยเบิ่งแหน่ โตมอิหยังบุมากัด ฟื้นหมดแล้ว บ่ตายแล้วบัดนี้ Hi แวม Hi แวม Hi แวม เฮ้ย นางวิโลกันเงียบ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  หมากไม้ข่อยกกนี่หมดเลยเด้อนี่นะ หล่นถิ่มหมดเลยเห็นบ่ หล่นลงพื้นนะ คันมันสุกแล้วมันหล่นถิ่มเบิด ไป เข้าไปบัดนี้เข้าคอกเด้อ ค่ำเลยเด้อ เข้าไปในปอกหน่อไม้ต้มเมี่ยนก่อน เดี๋ยวนี้ก็ประมาณ 6 โมงแลงวันพฤหัส มื้ออื่นมาแต่การบ่แลแวะซื้อหน่อไม้มาแกง In de bak. In de bak. โอเค เวิร์มเข้าบล็อกไวๆ เดี๋ยวนี้ จักหน่อยโตยังมากัดอีก Kom maar.